차 냄새 좋다. 안녕하세요, 삼입니다. 오랜만에 파도 소리 들으러 밖으로 좀 나왔습니다. 바닷가 앞에서 1박 함께 하시죠. 바다입니다, 바다. 가을 바다는 처음 오는 것 같아요. 뭐 여름 바다, 겨울 바다는 와봤는데 네, 가을 바다는 처음인 것 같습니다. 근데 여기가 약간 아쉬운 게 허리를 피면은 바다가 좀 보이고 그 다음에 서면은 바다가 잘 보이긴 하는데 앉아서는 좀 애매하긴 해요. 오늘 평일이고 해서 사람도 없긴 한데 저는 여기 돌담이 이뻐서 밑으로 내려왔습니다. 네, 여기는 포항에 있는 백경 오토 캠핑장입니다. 여기 오자마자 느낀 점은 일단 되게 시골 한 구석에 바닷가 앞에 있는 캠핑장. 네, 되게 좋아요. 바로 바닷가가 바로 보여서 되게 다 좋은데 시설도 뭐 화장실이랑 뭐 샤워실 같은 경우 깔끔합니다. 되게 잘 되어 있는데 하나 좀 안타까운 게 바닥이 그냥 흙바닥이에요. 이 바닥 보시면 그냥 흙으로 되어 있는 바닥이어서 네, 뭐 여기 밑에다가 팩 박는 거는 매우 단단하게 잘 박히긴 하는데 데크나 파쇄석이었으면은 뭐 캠핑장으로 좀 더 좋지 않았을까 싶긴 합니다. 이런 데서 잘못해서 비라도 오면은 이제 캠핑 장비 다 더러워지고 비가 안 와도 캠핑 장비가 더러워지죠. 뭐 바닥이 흙이라는 거 빼고는 그리고 사이트 간격이 그냥 선으로 되어 있는 거 그냥 로프로 이렇게 되어 있는 거까지 좀 단점인 것 같고 그거 빼면은 되게 좋은 것 같습니다. 바다 바로 앞에 텐트 칠 수 있어서 엄청 좋은 것 같아요. 파도 소리도 좋고 이제 텐트도 잘 쳤고 캠핑장도 좀 둘러봤으니까 먹어야죠. 포항까지 왔으니까 회를 먹어볼까? 원래 포항하면 물회죠. 오늘은 어디 갔어? 막걸리. 일단 막걸리에는 빈대떡이죠. 순이네 빈대떡 갖고 왔습니다. 막걸리는 진짜 지평을 못 끊겠습니다. 이거 올라올 것 같은데? 숨을 쉬는 막걸리. 갈매기가 끼룩끼룩, 막걸리가 꿀떡꿀떡. 먹고 싶은데 먹으면 안 되나? 조금만 더 익히자. 네, 추워요. 날이 춥습니다. 이제 야, 뒤집어. 이거 순이네 빈대떡 이거 맛있는 것 같습니다. 맛있어. 한잔 하시죠. 막걸리에 빈대떡, 이건 아까 전에 익히면서 먹었던 거 딱 한 조각 해가지고
와, 맛있네. 하나 더 먹어야겠다 그냥. 광장시장에서 먹는 그 맛은 아니지만 어쨌든 밖에 나와서 먹으니까 너무 맛있습니다. 야, 비 오는 날 이거 하나 딱 사가지고 나가면은 딱 좋을 것 같은데, 아, 이 날씨에 비 오는 날이면은 너무 추울 것 같은데. 이것도 조금 아쉬운 것 같아요. 여기 밑에 사이트, 위에 사이트는 아마 그냥 바다가 잘 보일 텐데, 이 밑에는 돌담 때문에 살짝 안 보여요. 근데 저는 이 돌담이 좋아가지고 여기 내려왔거든요. 그래도 약간은 바다가 좀 덜 보이는 게 좀 아쉽죠. 근데 이렇게 일어서면은, 에휴, 바다가 잘 보입니다. 원래 포항에 왔으니까 물회를 먹으려고 그랬어요. 원래는 포항하면 물회 아닙니까? 그래서 물회를 먹으려고 그랬는데 오늘은 안 돼요. 예산 초과입니다. 물회는 다음 기회에. 물회 안 먹어도 빈대떡 맛있네. 저거 뭐죠? 이거는 뭘까요? 어쨌든 이거 불 피운 것 때문에 지금 까매가지고 별로 이쁘게 보이지 않지만 이렇게 옆에를 보면 이쁘다. 바다가 이제 천천히 해 지면서, 해는 반대편으로 지고 있는데 그래도 해가 완전히 지면 빨갛잖아요. 그런 빨간 띠 때문에 약간 불그스름하게 됐습니다. 이쁘네요. 파도 소리도 좋고. 캠핑장에서 조금만 내려오면은 바로 이런 항구입니다. 여기서 아까 전에 낮에는 낚시하시는 분들도 계시고, 파도가 이제 바위에 부딪히는 소리, 그런 거는 되게 많이 들려가지고 그런 파도 소리 들으러 오기에는 좋은 것 같아요. 이 장작을 제가 사놓은 지 한 2달, 3달? 더 됐나? 어쨌든 집에다가 꽤 오랫동안 묵혀놨던 장작입니다. 그때 한 번에 다 못 써가지고 남겨놨던 장작인데 집에서 아주 그냥 바싹 말랐습니다. 연기도 안 나고 잘 타네. 여기 캠핑장이 오늘이 뭐 제가 평일에 와가지고 조용해서 그런지 몰라도 바닷가 앞인 것도 좋고, 시설도 괜찮고,
이 사이트 바닥이 파쇄석이나 데크가 아니고 흙바닥인 거 빼고는 저는 마음에 쏙 듭니다. 이쁘고요. 제가 있는 여기가 지금 제일 바닥층인데 여기는 이제 돌담이 이쁘고 여기 위로 올라가면은 이제 바로 바다가 한눈에 앉아서도 잘 보이는, 물론 여기서도 바다가 보입니다. 뭐 이제 해가 져가지고 잘 안 보이긴 하지만 어쨌든 바다는 보이는데, 바다를 좀 더 잘 보고 싶으면 이 위로 올라가면 될 것 같고요. 그게 아니고 그냥 바다는 조금 덜 보여도 약간 좀 더 프라이빗하게 좀 더 닫힌 공간에 있고 싶다 하면은 여기 밑으로 내려오시는 게 좋은 것 같아요. 저는 이 돌담 되게 마음에 들어요. 그래서 오늘 장작은 얼마 없습니다. 집에 있던 장작 그냥 다 태우려고 갖고 나온 거여서 장작은 솔직히 얼마 없고요. 얼마 없는 장작 가지고 불멍 좀 하다가 안으로 들어가려고 합니다. 파냄새 좋다. 오토 캠핑장은 이게 좋습니다. 그냥 즉석밥을 바로 전자레인지에 데펴올 수가 있어요. 야씨, 개 맛있겠다. 이제 아무것도 보이지 않아요. 아무것도 보이지 않지만 그래도 바다를 바라보면서 밥을 먹도록 하겠습니다. 이거. 맛있다. 엊그저께 집에서 먹고 좀 남은 거 갖고 왔거든요. 야, 밖에서 먹으니까 더 맛있어요. 더 맛있어. 그리고 여기가 바닷가 앞이어서 바람이 진짜 많이 불 줄 알았어요. 바람이 미친 듯이 불 줄 알았는데 그래도
그렇게까지는 아니고 그냥 적당히 조금만 불어서 좀 다행이에요. 타프도 혹시 몰라서 갖고 오긴 했었거든요. 근데 아 그래 바닷가 앞이고 그러니까 피지 말자 그러고 안 폈는데 펴도 될 뻔 했겠어요. 바람이 이 정도밖에 안 불면은 저 바닷가 앞에서 이 정도면 거의 안 부는 거나 다름없습니다. 아까 전에 사장님한테 여쭤보니까 뭐 바람이 오늘은 별로 안 불 것 같다고 뭐 그러시더라고요. 그러시는 거 보면은 오늘은 바람이 확실히 좀 잘 때도 덜 불 것 같긴 해요. 이제 겨울입니다. 겨울. 이런 날씨에 또 이렇게 바닷가 앞에서 이렇게 추울 때 밖에서 객기 부리면은 얼어 죽습니다. 감기 걸려요. 감기. 이제 먹을 것도 다 먹었고 뭐 장작도 오늘은 원래 사온 게 아니고 그냥 집에 남아있던 거 예전에 한 두세 달 전에 진짜 오래전에 쓰다가 남은 장작 계속 쟁여놓고 있다가 그거 다 태우러 나온 거니까요. 요거 장작 남은 거 2개 더 태우고 이제 벙커돔 안에 들어가서 뭐 맥주를 먹건 그렇죠 맥주를 먹겠죠. 네. 뭐 벙커돔 안으로 이제 좀 이따 들어가겠습니다. 근데 진짜 잘 탄다 너. 그래 그래. 와 진짜 바닷가 앞은 너무 추운 것 같습니다. 해 떨어지니까 진짜 온도가 뚝 떨어졌어요. 지금 저 말고 한 두 팀인데 2명. 한 팀인데 2명. 인 두 사이트 저기 한 팀이 맞는데 2팀이라고 그래야 되나? 저쪽도 되게 조용한 것 같습니다. 이제 빨리 벙커돔 안으로 들어가야겠습니다. 와 너무 춥다 진짜. 날씨가 너무 추워요. 홈런볼입니다. 오늘 마트를 갔는데 저는 500ml짜리 맥주를 갖고 왔는데 750ml짜리 맥주가 있어가지고 이거 사왔습니다. 맨날 하나만 먹으면 좀 아쉬워서 750짜리를 사왔어요. 홈런볼 맛있어. 제가 추위를 그렇게 많이 타는 편은 아니거든요. 차라리 아예 안 타는 건 아닌데 좀 덜 타는 편이에요. 덜 타는 편인데도 지금 날이 엄청 춥습니다. 11월 중순이니까 뭐 추울만 하긴 한데 그래도 바닷가 앞이어서 더 그런 것 같아요. 많이 춥네요. 아까 전에 설거지 하면서 뭐 물 틀어보니까 온수도 빵빵하게 잘 나옵니다. 여기 캠핑장은 딱 이 바닥이 흙바닥이라는 거랑 사이트 간 거리가 아예 없다는 거, 그거 빼고는 되게 좋은 것 같아요. 완전히 한적한 시골 동네에 딱 구석에 있어가지고 주변에 차도 안 다니고 바로 앞에 바다 보이고 파도 소리 들리고 바람은 좀 불지만 그래도 뭐 위치나 뭐 그런 거는 엄청 좋은 것 같아요. 그리고 또 여기 시골로 많이 들어오다 보니까 주변에 불빛이 없습니다. 가로등이 좀 켜져 있긴 한데 가로등도 그렇게 많지도 않고 그래서 껌껌하고 날도 좋고 그래가지고 별도 되게 많이 보이더라고요. 근데 역시나 카메라로는 별이 찍히지 않기 때문에 뭐 여러분들께 보여주기는 좀 힘들지만 저는 밖에 별 구경도 많이 했습니다. 근데 여기는 뭐 저 건너편에 오징어잡이 배도 하나 안 보입니다. 아까 전에 저 멀리 불빛 하나 보이긴 했는데 아무것도 없어요 진짜. 그냥 껌껌합니다. 껌껌해요. 이제 먹을 것도 다 먹고 불도 다 피우고 하니까 할 게 없네요. 뭐 솔캠이 다 그렇죠. 뭐 먹고 뭐 불멍 때릴 거 때리고 하면은 이제 더 이상 할 게 없지. 술이나 먹어야지. 원래 바다를 와가지고 바다도 많이 보여드리고 그러려고 그랬는데 겨울이 가까우니까 해가 진짜 빨리 지네요.
여름에는 한 7시, 8시에도 헌했었는데 이제는 뭐 5시만 좀 넘어가면은 해가 뚝 떨어져가지고 어두컴컴해져서 뭐 보이는 것도 없고 그러네요. 다음에는 뭐 캠핑장 입실 시간보다 좀 더 일찍 들어갈 수 있는 캠핑장에 좀 더 일찍 들어가서 촬영을 해야 될 것 같아요. 진짜 해가 너무 일찍 떨어져. 그러면 언제나처럼 여기서 저는 이만 인사드리고요. 영상으로 조금 있다가 다시 뵙겠습니다. 안녕. 750ml 맞네. 좋다. 꿀잠 자다가 화장실 때문에 깼습니다. 지금은 새벽 3시고요. 와, 별이 진짜 많아요. 별이 진짜 많은데 그거는 이따가 사진으로 찍어서 보여드리겠습니다. 그리고 아까 전에 오징어 자유배가 없다 그랬잖아요. 아닙니다. 오징어 자유배가 쫙 깔렸습니다. 아까는 이른 밤이어서 오징어 자유배가 안 보였던 거고 이제는 많이 출항했습니다. 파도 소리도 잔잔하게 들리고 앞에 나뭇잎 소리들도 들리고. 그러면은 이만 자보고 내일 아침에 다시 뵙도록 하겠습니다. 좋은 아침입니다. 아침에 약간 늦어가지고 해 뜨는 걸 못 봤어요. 해 뜨는 것도 못 보고 그래도 조금 떠 있을 때 딱 찍어서 영상에 담았으면 참 좋았을 텐데 그것도 초점을 제가 잘못 맞춰가지고 그것도 찍지를 못했습니다. 그래도 아침부터 바다 보니까 좋은 것 같아요. 파도도 많이 치고 파도 소리도 좋고 뻥 뚫려 있는 것도 좋고. 여러분 뭔가 잘못됐습니다. 에어매트가 지금 바람이 공기가 다 빠졌어요. 공기가. 이게 집에 욕조가 있으면은 물에 넣어보고 자가수리를 할 텐데 집에 욕조가 없으니까 AS를 보내야 될 것 같아요. 에이, 어디가 잘못된 거지? 쩌퍼 구리. 아까 해 뜰 때는, 해 막 뜰 때는 좀 많이 추웠는데 이제 해가 많이 뜨니까 따뜻합니다. 벙커도 많은 점점 더워지고 있어요. 그래가지고 먹을 때는 밖에서 먹어야 될 수도 있을 것 같은데 여기 안에서 딱 보이는 게 돌담 되게 이쁘게 보이고 그 다음에 바다 조금 해가지고 조금인 게 아쉽긴 하지만 그래도 이쁘게 보여가지고 좋은 것 같습니다. 뭐 어저께 바닷가 앞인데 바람도 많이 안 불어서 되게 좋았어요. 그리고 돌담이 있으니까 약간 제주도 느낌도 나는 것 같아요. 돌담 너머로 바다 보이니까 제주도 느낌이 납니다. 제주도 느낌. 근데 좀 덥긴 덥다 이제. 밖으로 나왔습니다. 속안이 너무 더워요.
뭐랄까 바닷가 나와가지고 짜장면 시켜 먹는 느낌입니다. 아침에 배 들어오고 나가는 소리에 약간 좀 시끄럽긴 했는데 그래도 파도 소리랑 이렇게 갈매기 소리 그리고 뭐 나무 흔들리는 소리 너무 좋은 것 같아요. 이제 커피 마시고 짐 정리하려고 합니다. 원래는 가을이어서 단풍을 보러 가고 싶었는데 시즌을 놓쳐가지고 더 추워지기 전에 바다나 보러 가자라는 생각으로 왔는데 오길 잘했어요. 생각보다 덜 추웠고 생각보다 바람도 덜 불었습니다. 아마 다음에 또 바다를 보러 오려고 하면은 엄청 추울 것 같아요. 1박 잘 쉬고 갑니다. 그럼 다음에 좀 더 좋은 영상으로 찾아뵙겠습니다. 안녕.